그 드라마에 보면 기침할 때 기침에 막 피 섞이는 경우가 나오죠. 그럼 뭔가 뭐 분위기가 막 웅장한 음악이 흐르면서 이 사람이 죽을 병에 걸린 거 아니냐 뭐 이런 얘기 나오는데 이제 이게 그 옛날 얘기거든요. 옛날에는 우리나라가 지금도 폐결핵이 되게 많았어요. 그러니까 결핵이 오래되다 보면은 그 기침하면 피가 좀 묻어날 수 있어요. 요즘에는 결핵이라는 게 좀 많이 완화됐고 치료가 많이 되고 하기 때문에 그런 경우는 많이 없는데 진짜 그렇게 발생할 수도 있습니다. 그러면은 뭐 당연한 거예요. 저기 내과 가셔가지고 특히 호흡기 내과 가셔가지고 한 번은 폐 쪽 사진 이거 찍어볼 게 좀 필요하세요. 그래서 그런 경우가 매우 드물지만 정말로 내가 기침하다가 피가 났다. 일회성, 이회성은 괜찮고요. 그게 3, 4일 지속된다. 그러면은 내과를 가셔가지고 더 검사를 받아보는 걸 권해드리겠습니다.